నాకు తెలిసి మీలో చాలా మంది దగ్గుతో బాధపడుతూ ఉండే ఉంటారు. ఇలాంటి వాళ్ళు నేచురల్ గా దగ్గు తగ్గాలంటే ఏం చెయ్యాలో ఇప్పుడు తెలుసుకుందాం. ముందుగా గ్లాస్ వాటర్ లో అల్లం ముక్కలు వేసి మరిగించి వడపోసిన వాటర్ లో కాస్త తేనె కలుపుకుని తాగితే దగ్గు తగ్గుతుంది. ఇంకా పాలల్లో మిరియాల పొడి వేసి కలిపి డైలీ 2 సార్లు తాగినా కూడా దగ్గు కంట్రోల్ అవుతుంది. ఇక వెల్లుల్లిని తేనెలో వేసి తిన్నా కూడా దగ్గు తగ్గే అవకాశం ఉంటుంది. ఇంకా చెప్పాలంటే గ్లాస్ పాలల్లో చిటికెడు పసుపు వేసి రాత్రిపూట నిద్రపోయే ముందు తాగినా ప్రయోజనం ఉంటుంది. ఒకవేళ మీరు పొడి దగ్గుతో బాధపడుతున్నట్లయితే డైలీ ఒక వెల్లుల్లి రెబ్బ తింటే దగ్గు తగ్గుతుంది. ఇంకా గ్లాస్ వాటర్ లో చిటికెడు పసుపు అల్లం రసం వేసి తాగినా కూడా దగ్గు తగ్గే అవకాశం ఉంటుంది. అలాగే తరచూ గోరువెచ్చని వాటర్ తాగడం వల్ల కూడా ఫలితం ఉంటుంది. థ్యాంక్ యూ.